যারা মোবাইল চালায়, অফার দেয়, গ্রামীণ, এয়ারটেল অফার দেয়। সব সিমে দেয়। হ্যাঁ, সব সিমে কিন্তু অফার দেয়। উম্মতে মুহাম্মদী লাগি আমার আল্লাহ পাক রব্বুল আলামিন একটা মাস অফার দিছে রে, অফার দিছে। ঠিক। আল্লাহ, বান্দা রে, তুই একটা মাস আমি আল্লাহ পাক রব্বুল আলামিন তোরে অফার দিছি, সেই অফারটা কি তুই কিতা হয়? এই অফার পাইয়া তুই অফারের কাছে লাগা রে, আপনে আমি 50 টেকা দিয়া ভাই, 50 জিবি ভাই, তাড়াতাড়ি আইতে আপনার মোবাইলের মধ্যে নাই। ঠিক না? ঠিক। হ্যাঁ? 50 টেকা দিয়া ভাই, 50 জিবি, 500 মিনিট, তাড়াতাড়ি ওটা হারাই গিয়া হারাই না। হ্যাঁ? তাড়াতাড়ি বেশি আর হারাই নি। ঠিক তেমনি ভাবে আল্লাহ বলেন, "ও দুনিয়ার ইমানদার, তুমি ইমানদারা, তুমরারে আমি আল্লাহ পাক রব্বুল আলামিন একটা মাস অফার দিছি, একটা মাস অফার দিছি। সেই অফারের মধ্যে তুমরা কি শামিল অইবে? সেই অফার তো এই, সেই অফারে তুমরা কদর করো, কদর করো। একটা মাস যদি তুমরা সিয়াম সাধনা করার পরে আল্লাহর হুকুম খান মানিলা, আর মৃত্যু হইতে নামাজ পড়লো, আর 27 রাত্রিতে আইয়া লাইলাতুল কদর রাত্রিতে তোমরা তওবা করিলাও।" আর একটা দিন আছে, ঈদের দিন। মুসলমানের ঈদের দিনে আল্লাহ পাক রব্বুল আলামিন করে অসংখ্য অগণিত মানুষরে আমার আল্লাহ পাক রব্বুল আলামিন রোজা দিয়ে মাফ করবা। সুবহানাল্লাহ। একটা মাস কষ্ট করছে না? জি। হ্যাঁ। আল্লাহ কালকেও দিলাইছে কিছু মানুষরে, আবার 2 দিন পরে আবার আছে। ঈদের দিন অসংখ্য অগণিত মানুষরে আল্লাহ খাওয়া দিবা। পাওনা দিবা, বেতন দিবা, সে তো প্রত্যেক জানে। অর্থাৎ গুনারে মাফ করিয়া আমার আল্লাহ পাক রব্বুল আলামিন সবাইরে জান্নাত দান করো, সুবহানাল্লাহ। সুবহানাল্লাহ। হ্যাঁ? যারা রোজা করে না, এবার আগে মাফ করবে। যারা রোজা রাখছে না, তারা আল্লাহ মাফ করবে না। না, আল্লাহ, আমরা দোয়া করি। কোরআন যেখানে বলছে, কি করবো আপনি? যে মাংসের আমেজ গেল। বলে গেছে। কি আর এখন অর্থ গেল? মিলে না আমাদের। কি, তাই না? আমি যে এই যে শেষে একবার নিয়ে যান, টান দিই। এটা ভাই একটু লম্বা কেন? দুরূদ শরীফ পড়তে হইব, শুদ্ধ করি পড়তে হইব, হাদিস শরীফের মধ্যে মান সাল্লা আলাইয়া ওয়াহিদাতান, যে আমার পড়তে হইব। না, আপনি তো আমার লগে মিলে না, আমার টান হইছে ছোট, আমার টান হইছে লম্বা। কি লম্বা হইলে কবিরা গুনাহ হইব, বুঝতো না, লাহনে জালি। এটা না তো, এটা না, আমি বলি। লাহনে জালি বলা হারাম। আমার লগে কি, আমরা একটু টান দিই, আপনি আচ্ছা, টান দিই। আপনারা কি লাগে? আপনারা দুরূদ শরীফ, আমার দুরূদ শরীফ। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। না, ও ভাই, আপনি আমার কাছ থেকে আগে নিয়ে যান গা। আমরা পিছিয়ে পড়ে যাই। আমারে শিখাই না। আপনি শিখাই দিন। মানে কিছু আমরা একটু লম্বা করে দিলে আপনি খাটো করে মিলে না আর কি। মাইকের লগে আপনি তো আমার লগে মিলে নাই। হ্যাঁ? আপনি একটু শিখাই নিলে আমার ইয়ে আছে, আর কি আপনি সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু। আমরা 15 বছর পড়িয়া মাওলানা মুফতি হাফিজ সাহেব। আমরা এটা আমরা আম মাসে শিখি। দুরূদ শরীফ দৈনিক কয়বার পড়তে হবে? পাঁচবার পড়তে হবে, দুরূদ শরীফ আছে নি না? একবার দুরূদ শরীফ শুদ্ধ করি পড়ো। মান সাল্লা আলাইয়া ওয়াহিদাতান সাল্লাল্লাহু আলাইহি আশারা। আল্লাহর নবী, বিশ্ব নবী, রহমাতুল লিল আলামিন ফরমায়, আল্লাহর বান্দা অথবা বান্দি একবার দুরূদ শরীফ পড়ে, 10টা রহমত বিশ্ব নবী রহমাতুল লিল আলামিন মদিনা শরীফ ফেরেশতা অকলে পৌঁছিয়া দেয়। সুবহানাল্লাহ। শুদ্ধ করি পড়তে। শুদ্ধ করি দুরূদ শরীফ পড়ো, সওয়াব আছে। বেশি শুদ্ধ করি বললে শাহজাদি বলে, আমি বলি বাকি এনে করি, মোহাম্মদ এখানে বাকি হইছে। সাল্লাল্লাহু আলা মুহাম্মদ, এটা বাকি হইছে। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমারটা যদি ভুল হয়, আমি আরবার এই যে টান টুকা দিছেন, এই টুকার মধ্যে কি লম্বা হয়ে গেছে গা? এই যে ওখানে টান দিছেন, এই টুকা লম্বা হয়ে গেছে গা? হইছে না? আমি জানি ভাই, আপনি বুঝেন না, ভাই বলেন, আমি কই। আমি কি ভুল কইছি? আমরা কই নাই, কইছি, আপনি তো আমার লগে এই কথা কি লিখে, মানে, আমি তো আমার কথা বলেন না। মিলি না, আপনি ফট করে টান দিয়ে দেন, আর আমি কিছু পরে। আর এক লগে হয় না। আমি ওয়াজ করি। আমি কইছি, আপনি ভুল হইছে। আপনি কি ভুল? ভুল তো আমাকে এটা লাগে। এক লগে হয় না। আমি পিছে পরে। আমি পিছে পরে, আপনি আগে না। না, না, এমনি কেউ কেউ কথা কইছো যে এইটুকুর মধ্যে কি তার নাম করে? না, কিচ্ছু না। না, আমি তো বাদ দিলাম, বাদ দিলাম। কথা হচ্ছে এটা যে লম্বা টান দিলে হারাম হয়ে যায়। বেশি বলছে না যে লম্বা টান দিলে হারাম হয়ে যায়। বেশি কেন? হারাম হয় কি করে? আমি কিন্তু শুদ্ধটা বলছি। আপনি বয়ান এই যে আমরা তর্কই জড়াম কে? আমরা বয়ান বয়ান। এই বল, বল। এই রমজানুল মুবারক কোন মুসলমানের বাড়িত বাইরে দৈনিক 10 বার দুরূদ শরীফ পড়ছে, 100 বার দুরূদ শরীফ আছে নি আমরা এলাকার মধ্যে? ওলা বড় মুসলমানের বাচ্চা আছে, দৈনিক 2000, 3000, 1500, 1000 দুরূদ শরীফ পড়ে। তার লগে কোনো সময় ভাব থাকে না? আছে না নি? আমরা না